హాయ్ ఫ్రెండ్స్, నేను ప్రభు. మీరు చూస్తున్నారు ప్రభు జెన్యూన్ ట్రిక్స్ యూట్యూబ్ ఛానల్. ఈరోజు నేను మీకు ఒక కొత్తది సింపుల్ యూస్ఫుల్ ట్రిక్ మీకు ఈరోజు పరిచయం చేయబోతున్నాను. యాక్చువల్గా ఇది కొంతమంది తెలిసి ఉంటుంది, మేబీ కొంతమంది తెలియకపోవచ్చు. సో అదేంటంటే మనము మొబైల్ని ఫ్లైట్ మోడ్లో పెట్టి డేటాని యూస్ చేయొచ్చు. యాక్చువల్గా మనము మొబైల్ని ఫ్లైట్ మోడ్లో పెడితే ఏమవుతుందంటే ఆటోమేటిక్గా అన్ని కనెక్షన్స్ అన్ని కట్ అయిపోతాయి, ఇంక్లూడింగ్ డేటా. సో అలా కాకుండా మనకు ఒక్కోసారి డిస్టర్బెన్స్గా ఉంటుంది, కొన్ని కాల్స్ వస్తుంటాయి. సో అలాంటప్పుడు ఏం చేస్తుంటారంటే మనం ఆ కాల్స్ రిసీవ్ చేసుకోకుండా సో కాల్స్ని అన్నీ రాకుండా చేసేసి ఫ్లైట్ మోడ్లో పెట్టి బట్ మనం డేటాని మాత్రం యూస్ చేయొచ్చు. అంటే వాట్సాప్, సో ఎలాంటిదైనా మనకు డేటాకు సంబంధించి ఎలాంటిదైనా మనము యూస్ చేయొచ్చు. సో అది ఎలాగో ఈరోజు ఈ వీడియో ద్వారా తెలుసుకుందాము. సో యాక్చువల్లీ ఇప్పుడు చూడండి, ఇప్పుడు మొబైల్ వచ్చేసి డేటా ఆన్లో ఉంది, ఫ్లైట్ మోడ్ వచ్చేసి ఆఫ్లో ఉంది. సో ఇప్పుడు నేను ఏం చేస్తున్నాను అంటే ఫ్లైట్ మోడ్ని ఆన్ చేస్తున్నాను. ఫ్లైట్ మోడ్ ఆన్ చేయగానే ఆటోమేటిక్గా డేటా కట్ అయిపోతుంది. చూడండి, ఎస్, డేటా కట్ అయిపోయింది. సో కింద పక్కన బ్యాటరీ సింబల్ పక్కన వచ్చేసి ఫ్లైట్ మోడ్ సింబల్ కూడా వచ్చేసింది. సో ఇప్పుడు వచ్చేసి ఏం చేస్తానంటే నేను యూట్యూబ్ ఓపెన్ చేస్తాను. సో యూట్యూబ్ ఓపెన్ చేస్తే అయిపోతుందంటే కింద నో కనెక్షన్ అని చెప్పి చూపిస్తుంది కదా ఫ్రెండ్స్. సో ఇప్పుడు మనం డేటాని యూస్ చేయడానికి లేదు. సో అలా కాకుండా ఇప్పుడు మనం ఫ్లైట్ మోడ్లో కూడా డేటాని యూస్ చేయాలంటే ఒక సింపుల్ ట్రిక్ ఫ్రెండ్స్. అదేం లేదు, మీరు సెట్టింగ్స్లోకి వెళ్ళండి. సెట్టింగ్స్లోకి వెళ్ళిన తర్వాత సెర్చ్ సెట్టింగ్స్లో వచ్చేసి ఇంటర్నల్ స్టోరేజ్ అని కొట్టండి. ఇంటర్నల్ స్టోరేజ్ అని చెప్పి టైప్ చేయగానే ఇక్కడ వచ్చేసి ఇంకా పైన దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేస్తే కిందికి ఆల్ స్పెక్స్ వచ్చేసి కింద ఇట్లా స్క్రోల్ చేస్తే ఇంటర్నల్ స్టోరేజ్ అని ఇక్కడ కనపడుతుంది కదా ఫ్రెండ్స్. దాని మీద ఒక 5 times క్లిక్ చేయండి. 1 2 3 4 5. సో మనం ఏ సిమ్ నుంచి అయితే డేటాను యూస్ చేయాలనుకుంటున్నామో సో ఆ ఫోన్ 1 ఫోన్ 2 అంటే దట్ ఈజ్ సిమ్ 1 సిమ్ 2 అనమాట. సో అది మనం ఇప్పుడు యాక్చువల్గా వచ్చేసి నాది సిమ్ 1లో ఉంది. సో అంటే ఫోన్ 1లో ఉంది. సో ఆ ఫోన్ 1లోకి వెళ్ళి నేను డేటాను యూస్ చేయాలి, బట్ మొబైల్ వచ్చేసి ఫ్లైట్ మోడ్లో ఉంది. సో అది ఎలాగో చూద్దాం. ఇప్పుడు ఫోన్ ఇన్ఫర్మేషన్ క్లిక్ చేశాను కదా, ఫోన్ ఇన్ఫో 1 దాని మీద క్లిక్ చేసా. ఇక్కడ కిందకి స్క్రోల్ చేస్తే ఇక్కడ వచ్చేసి మొబైల్ రేడియో పవర్ అని ఒక ఆప్షన్ ఉంది. సో అది మామూలు అందరికీ డిజేబుల్ ఉంటుంది. సో ఇలాంటప్పుడు ఏం చేయాలంటే మనము దాన్ని ఆన్ చేయాలి. ఈ మొబైల్ రేడియో పవర్ అనేది ఆన్ చేయాలి. అది ఒక్కోసారి ఏమవుతుందంటే దాని మీద ఆన్ చేస్తే అది ఆన్ అవ్వదు. అంటే ఒక టూ టైమ్స్ అలా దాని మీద క్లిక్ చేస్తే ఆటోమేటిక్గా ఆన్ అయిపోతుంది. సో చూసారు కదా ఫ్రెండ్స్, ఇప్పుడు ఆటోమేటిక్గా ఆన్ అయిపోయింది. ఆన్ అయిపోయిన పైన మాత్రం స్క్రీన్లో వచ్చేసి ఫ్లైట్ మోడ్ అలాగే ఉంది. ఇప్పుడు వచ్చేసి పైన చూడండి ఫ్రెండ్స్, నెట్వర్క్ స్పీడ్ వచ్చేసింది ఆల్రెడీ. నాకు బ్యాక్ వచ్చేస్తున్నాను. చూడండి ఫ్రెండ్స్, పైన వచ్చేసి డేటా ఆఫ్లో ఉంది, ఫ్లైట్ మోడ్ ఆన్లో ఉంది. ఇప్పుడు వచ్చేసి నాకు పైన సిగ్నల్ చూడండి 3.8 KB 0 KB చూపిస్తుంది కదా. నేను ఇప్పుడు వచ్చేసి యూట్యూబ్ ఓపెన్ చేస్తాను. ఓకేనా ఫ్రెండ్స్, ఇక్కడ నాగార్జున గారిది వీడియో ఉంది, దాని మీద ప్లే చేద్దాం ఫ్రెండ్స్. Having biryani? Get delicious biryani starting from ₹149. Order now from Zomato. Subscribe to our channel and press the bell icon for the latest. చూసారు కదా ఫ్రెండ్స్, వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.